శాంసంగ్ పిన్నులు ఈ రకంగా రెడ్ కలరు, ఎల్లో కలరు, గ్రీన్ కలరు, బ్లాక్ కలరు, దానికి ఎర్త్ ఉన్న వైర్లని రెండు డిఫరెంట్ అన్నమాట. మనం ఈ పిన్ ఉన్నదాన్ని, పెద్ద పిన్ను చిన్న పిన్ను ఉన్నదాన్ని సెట్ చేసుకోవాలి. ఇది పిన్ను. ఇప్పుడు ఇది మనకి దొరకలేదు, మనం ఉన్న దగ్గర టైం పడుతుంది అది రావాలంటే. కానీ మనం ఫోన్ యూజ్ చేసుకోవాలి అర్జెంటు. అలాంటప్పుడు ఇప్పుడు 2 వైర్లు కనెక్ట్ చేశా. ఇదే విధంగా 4 వైర్లు కనెక్ట్ చేసి మనం ఈ ఛార్జింగ్ ఎక్కుద్దా లేదా అనేది ఇప్పుడు ప్రాక్టీస్ చేస్తాం అన్నమాట, ట్రైల్ వేస్తున్నాం. ఇప్పుడు దీనికి కావాల్సింది సోల్డరింగ్ రాడ్డు, టిన్ను, లెడ్, సోల్డరింగ్ రాడ్. అది ఇప్పుడు ఈ 5 వైర్స్ని మనం కనెక్ట్ చేసేసి అప్పుడు చూడాలన్నమాట ఇది పనిచేస్తుందా లేదా. ఇప్పుడు గ్రీను, ఎల్లోకి ఎల్లో, గ్రీను, రెడ్కి రెడ్, వైట్కి వైట్, బ్లాక్ కలుపుతాను అనమాట. సోల్డరింగ్ చేస్తాను. ఈ సోల్డరింగ్స్ ఎలక్ట్రానిక్స్ చేసేవాళ్ళు, కంప్యూటర్స్ వర్క్ చేసేవాళ్ళు చేసుకోవచ్చు. మనం రెడ్ వైరింగు, 2 వైర్లు కలిపి మనం సోల్డరింగ్ చేసాము. ఇప్పుడు నెక్స్ట్ బ్లాక్ వైర్ చేస్తాం. 4 వైర్లు కనెక్షన్స్ ఇచ్చేసాం మనం. ఇప్పుడు రెడ్, బ్లాక్, వైట్, గ్రీన్. నెక్స్ట్ ఎర్త్ కనెక్షన్ ఇవ్వాలి. ఆ ఎర్త్ కనెక్షన్ కూడా ఇప్పుడు ఇస్తాం అన్నమాట. అది ఎర్త్ కనెక్షన్ ఇవ్వాలి. అది ఇప్పుడు కనెక్షన్ కరెక్ట్గా వచ్చింది. ఛార్జింగ్ అవుతుంది అన్నమాట. ఛార్జింగ్ అయ్యేదాన్ని మనం స్విచ్ తీసేసాం. ఇప్పుడు మళ్ళీ స్విచ్ చేస్తే ఛార్జింగ్ అవుతుంది లేని తెలుస్తున్నాం. అది ఛార్జింగ్ అవుతుంది. స్విచ్ తీసేస్తే డిస్కనెక్ట్ అయిందనమాట. మనకి ఏరో మార్కు